Namaskar, Sengamari Uswa Madhumi Bidyalaya Swagatam Janaisu. Adi Amar Satra Satri Hokole Amar Pelonia Plastic Bottle Re Kisuman Model Banaise. Sobe Eke Banaise. Tole Class Eto Noy Jano? Hoy. Tomaloke Ei Model Khini Ki Porikha Koribo Bisarisa? Pani Pani Store Homo Je Pani Khalot Thakok Bilot Thakok Nodit Thakok Kono Sungat Thakok Sob Eketa Storote থাকে মানে উপর পিষ্ঠটো একে হয় না জানো তে প্রমাণ কইব কারণে আমি কি কইছো আমি উজলা এনেকে পানি বালটিং লৈছো যাতে ক্যামেরা ভালকে আহে আর দেখিছে আপোনাকে যে এটো ডাঙৰ বটল এটা আছে এটো হৰু বটল এনেকে আকো ডাঙৰ বটল এনে ভাগ কৰি দি আছে দিয়াছোন ঢালা ঢালি যোৱা আর আমাৰ কানেকশন বেগ আমি কৰা হৈছে কলমৰ তেওঁলোকে পাইপ বনাইছে কলমৰ হাফৰে কলমৰ এটো এটো সা ইয়াৰ পাই আলে পানী আহিছে Pura dhali dia, pura ek bung dhali dia. Bas, ya dhali lehol, belak ta koi bol dia. Edu koi thak bo, tar pa ya lek koi sen, tar belak ta nahi bol dia. Jar jar sen, mok tu di dia. Mok tu dia. Nizon ek mok dhali dia. Edu ya lek ahi ase. Dangor dia. Ekhita na ya di ase, pura ek mok dhali dia. Itu di dia tenek eh. Ami sai lo, tar di dia. Tadaro ya kak mang didi ada ngono sih. Nah dia hebat didi gue sih kak. Ya ta ya ta apa yang telah akhir sami sam the store tuh eke thake na thake. Ya sa kia tolong upura sih ya akhir sih ya le akhir sih. Ami store tuh sao? Sikna ya tuh akhir sih. Ini tuh tenake. Ya tuh tenake akhir sih. Ya gue ya se, tar balting ya satu. Di dia. Dangon noh. Ya kami ki koi ba gue ya so bisa itu. Pani ya guys terus kenapa lagi? Pani no, bimino ya dia doa itu dangon botol ya se, itu horu botol ya, bagaimana gelas no jono. Ya kami stosam ya tuh deh pani dulu sih. Niat motor sama lagi ya usota tuh, ya usota tuh sobra belak hubo lagi. Karena kami sam itu hoinnya noh. হয় নহয় ইয়াত ৰুলছ লছলে নিজৰ নামো লিখি দিছে বিভিন্ন বটল ইয়া এটো এমছিল দি তেওঁলোকে কলমৰ ইয়া মাজৰটো হেৰি কৰি এমছিল লগাই পেলাই একেটা লেভেলত তেওঁলোকে ছিদ্ৰ কৰিছে এইটো এটা বেছি ফুটা আছিলে এটা লছালি বুদ্ধি চক কলম লগাই পেলাই আকৌ বন্ধ কৰি ৰাখিছে এইটো হা এ গৈ আছে এটাৰ পৰা এটালে এইটোলৈ গৈছে আকৌ একেবাৰে এইটো ডাঙৰ এইটো ওখ আছে এইটো আটাইতকৈ ওখ আকৌ এইটো চাপৰ আমি চাম যে লেভেল কেইটা পানী স্তৰটো একে হয় নে নহয় হয়তো দি দিয়া ডাঙৰ বহলটো যিমান আছে এই ঠেকেটাটো একে আছে আৰু এইটো ওখটো একে আছে ন আচ্ছা আমি বাকী কেইটা চাওঁ ধুনীয়াকৈ আহিছে এইটো এতিয়া আমি দেখিছোঁ এইটো বহল পাত্ৰ এটাত ইয়াত আছে ন তাৰ এইটো এইটো সৰু সৰু ইয়াৰ আয়তন ইয়াত আছে আকৌ এইটো ইয়াত আছে এইটো সব একেটা লেভেলতে আছে হয়নে তাৰমানে এইটোৱে কি প্ৰমাণ কৰিলে হা অঁ যে এইটোৱে প্ৰমাণ কি কৰিলে যে পানী সদায় একেটা স্তৰতে থাকে ন যি আকাৰে নহওক এতিয়া এইটো ডাঙৰ বটল সৰু বটল যতে একেটা হেৰিতে আছে এইটো আমি দেখিলোঁ তাৰপিছত এয়া আমি দেখিছোঁ বেলেগ বেলেগ আকাৰৰ পানী বটল ওখ চাপৰ হ্যাঁ এটা ইয়াতো দেখিছো ইয়া একেটা হেৰিতে আছে ইয়া পুরা পানি একেটা হেৰিতে আছে ইয়াতো আমি চাইছো একেটা স্তৰতে আছে নহয় জানো তে ইয়াতো আমি দেখিছো কি পানি এইখিনিতে আছে ইয়াত গৈছে হয় নাই হ্যাঁ তে বুজি পালা নাই এতিয়া সবে বুজি পালা নাই যে পানি সদায় একেটা স্তৰতে সেই কুঁৱাত থাকক খালত থাকক হয় নাই সেইকাৰণে আমাৰ যেতিয়া এতিয়া এই বাৰিষাত পানী বাঢ়ি গ'লে কুঁৱাৰ পানী বাঢ়ি যায় নাযায়
হ্যাঁ নদী পানি বাড়ি যাক এটা লাহে লাহে এটা আমার খয়ালি যেটা শুকাই যাব কুয়ার পানি তললে গুছি যায় হয় না গতি প্রমাণ এই পরীক্ষা প্রমাণ বুঝি পালা ঠিক আছে থ্যাংক ইউ।